အားလုံးပဲမင်္ဂလာညချမ်းနေပါရှင်ပြောရစဲ channel မှာကြိုဆိုပါရစေဒီနေ့ညတင်ဆက်ပေးဖို့အလဲကျလာတဲ့ဇာတ်လမ်းလေးကတော့နဘဝကလေးစားဆိုတဲ့စိတ်ဝင်စားဖို့ရဘဝဇာတ်လမ်းလေးကိုပြင်ဆက်လုပ်ပေးသွားမှာပဲဖြစ်ပါရှင်ဒီဇာတ်လမ်းလေးကိုမစတင်မီကျမတို့ရဲ့ channel လေးကိုလည်းလိုက်ရန် subscribe လုပ်ပေးဖို့တောင်းဆိုချင်ပါတယ်ရှင်ဇာတ်လမ်းလေးကဒီလိုပါအစ်ဘကားကြီးပေါ်ကဆင်းလာနေ။ကျမအနာကိုလူတွေအများကြီးဝိုင်းအောင်လာကြပါတယ်။သူတို့ကိုရှောင်ခွင်းသွားဖို့လဲလွယ်မနေဘူး။ကားငါမလားညီမ။ဘယ်ဖို့ပြရမလဲမ။အဲ့လိုဆိုပြီးတော့တလဲဆဲဝိုင်းမင်းနေကြပါတယ်။အဲ့ဒီလူတွေကိုရှောင်ရင်တရင်အတင်တို့ထွက်လာလိုက်ရတယ်။ကျမရဲ့ဘေးကိုလူတယောက်ကကတ်လိုက်နေစဲမလို့ဆိတ်ရှုပ်လာပြီးတော့အွန်လိုင်းမိပါလေရော။မငါဘူးရှင့်မငါဘူး။အင်ကလာကြမ။သမီးကိုလေတိုင်းနဲ့ရဲ့အတန်ကိုကြားလိုက်တာမလို့လူမားပြီးအွန်လိုင်းမိပြီးဆိုတာသိလိုက်ပါပြီ sorry ပါဦးလေးရေလူတွေကအရန်ချက်နေတော့မှားကုန်တာဦးလေးတိုင်းထေကပြောရင်းနဲ့ကောင်းချင်းပြတယ်ရပါတယ်ကွယ်လာလာသမီးဒီဘက်ကိုလာကျမလည်းအားနာနာနဲ့ဦးလေးနောက်ကိုလိုက်သွားလိုက်တော့တယ်ဆင်းမရထားတဲ့ကားလေးစီကိုရောက်တော့ဦးလေးကကားတကားကိုဖွင့်ပြီးအိတ်တွေကိုကူတယ်ထည့်ပေးတယ်အဲ့ဒီခါကျမှကျမလည်းကားပေါ်တက်ရင်တပြင်းမောကြီးကိုချလိုက်တော့တယ်။ကျမကိုလာကြတဲ့ကားလေးဟာကားကြီးခွင်းကနေဆက်ထွက်လာပါပြီ။စိတ်ကဘာလို့လိုက်မလာလာလဲဦးလေး။တငယ်သေးဖြစ်တဲ့သူလားမကြိုလို့အချိန်မနှက်နဲ့မေးလိုက်မိတာပေါ့။သမီးနဲ့မနှက်စာအတူတူစားဖို့ပြင်းရင်းစောင့်နေတယ်။ဦးသိန်းတဲဆိုတာကတငယ်ချင်းဖြစ်တဲ့စိတ်နေကြီးရဲ့အဖေ။စိတ်နဲ့ကျမကတက္ကသိုလ်မှာမိသားအတူတူတငယ်ချင်းပထမနှစ်ကနေဘွေးရတဲ့အထိတည်းတည်းပဲ။လုံငန်းခွင်တွေဝင်တော့မှသာတိတ်မတွေ့ဖြစ်ကြတော့တာအရင်ကဆိုသူ့ရင်ကိုရင်လူလိုက်အိတ်နေကြတာပေါ့အခုလဲအချက်ဆုံးငယ်ချင်းကမင်္ဂလာဆောင်တော့မယ်ဆိုလို့သူ့စီကိုကျမရောက်လာခဲ့ရတာပါကွဲကွာနေတဲ့အတော်တွင်ဆိုင်ရဲ့ချစ်သူကိုအပြင်မှာကျမတခါမှမမြင်ဘူးပါဒါပေမဲ့ဆိုင်ကမစင်ကြကနေသူ့ချစ်သူနဲ့မိတ်ဆက်ပေးခဲ့တယ်ဆိုင်ချစ်သူရဲ့နမီကဝနာစောတဲ့တော်တော်လေးယောက်ျားပြီးသားတဲ့ရုပ်ရည်မျိုးပါပဲစိတ်လိုချော်တဲ့သူနဲ့နေနေလာဆွေနဲ့မြလို့လိုက်ဖက်လုံးတယ်။မနာစောကလည်းစိတ်ကိုတော်တော်လေးကယူဆိုက်ပြီးချစ်ချပါတယ်။ပြီးတော့နှစ်ဖက်တိုင်ဝိုင်းတွေကဝေကြီးတော်တင်ရှိသူတွေမလို့သူတို့နှစ်ယောက်ရဲ့ချစ်ခီးလန်းလေးကဖြောင်ဖြူးနေခဲ့တာပေါ့။သမီးကခုပမာလဲဝင်နေတာ။ရှင်။အော်ပုဂ္ဂလိကအကြောင်းမှာဆရာမလုံးနေတာပါဦးလေ။အော်အေးအေးကောင်းနေကွယ်ကောင်းနေမေမေတို့ရောနေကောင်းကြတယ်မလားတခါတည်းလိုက်မလာကြဘူးလားနေကောင်းပါတယ်ဦးပွဲရကြပါလာကြမယ်တဲ့ဆိုင်ကလည်းပိတ်ထားလို့မရလို့လေအေးပေါ့ကွယ်လူကလည်းစိတ်ဓာတ်မဟုတ်တော့ဒါနဲ့ကိုယ့်အိမ်တစ်ကိုသမီးမရောက်ဖူးသေးဘူးနဲ့ထင်တယ်ဟုတ်တယ်ဦးရေသမီးဒီကိုမရောက်တော့နှစ်နှစ်လောက်စီပြီဆိုင်ကတော့အိမ်တစ်ပုံလေးမစင်စားကနေလာပြသေးတယ်အရင်အိမ်ထက်တော့ကျယ်တယ်နော်เอออเจจี้เว้ยตะมี้เออเซียงก็မျိုးแท้ဆိုတော့จีนเน่กวยเจียงကိုยောင်းပြီးတော့เจียงကိုဝယ်လိုက်တာမှန်သွားတယ်ตะมี้ရောက်ရင်ကြည့်ကြည့်လေခြံထဲမှာကားသုံးလေးစီတော့ရက်လွတ်ရတယ်ပန်းမင်တွေကလည်းဆုံလို့ตะมี้ရေဟုတ်ကဲ့ဦးလေအန်ဒီကတော့သဘောကျနေရောပေါ့အစင်းအိမ်မှာဆိုအပေဆိုင်စီရင်အိုးနဲ့ဆိုက်ရတာကိုအခုဆိုဆိုက်ကြိုက်ဆိုက်လို့ရပြီဆိုက်စီရတော့မလိုပါဘူးตะมี้ရေပဲကလေးကအပင်တွေကအဆုံပါတာသမီးရဲ့နေလည်းပဲအပင်တွေမိနာနဲ့ဝယ်မဲ့တမ်းပြောတော့တာပဲ။အော်အဲ့လိုကိုစကားပြောရင်းနဲ့ရည်လိုက်ကြပါလေ။စိမ့်တော့ရင်အိမ်ကိုရောက်ပြီးအခုအိမ်လေးကိုဝယ်လိုက်တာကတိတ်မကြသေးဘူး။၃လလောက်ပဲရှိပါအောင်မယ်။15မိနစ်လောက်ထမောင်းလာတဲ့အခါစိတ်ငြိမ်တဲ့ရက်ွက်လေးတွေကိုရောက်လာတော့တယ်။အဲ့ဒီရက်ွက်ထဲမှာရှိတဲ့အိမ်တွေကခြံချဲကြီးတွေအိမ်နဲ့တစ်ချက်ဟာနည်းနည်းလှမ်းနေခြံတိုင်းလိုလိုအပင်တွေနဲ့အိုဆိုင်နေတာကိုကြည့်ပြီးစိတ်အေးချမ်းနေမိတယ်ဟဲဆူရောက်လာပြီပေါ့အိမ်စစ်မှာကားရက်လိုက်တာနဲ့စိတ်ကအော်ရင်းနဲ့အိမ်ထဲကနေပြေးထွက်ပြီးတော့စီးကြိုတယ်ဟွန်းဒါမခေါ်နဲ့မဟုတ်ပါဘူးဟာနည်းနည်းတူတူစားဖို့မနက်စာပြင်ဆင်နေလို့ပါငါကိုယ်တိုင်ပြင်ဆင်ထားတာနော်စားကြည့်စားလွယ်သွားမယ်တိလားအေးပါအဲ့ဒါနဲ့ပဲကြည်အေးလိုက်ပါမယ်နော်ဟုတ်ပြီလားကျမရောက်သွားတာနဲ့
Dei long su niang gong ma do de. Seng ha jama go tu khan ne kho la do. Jama le nao ka ni lai la khe da bo. Mingla wai bi yin, a do. Ni jia phong miao bi bo no seng. Seng ha shep bi ro yi ni ba de. Amri, ni ha ngai chi song teng ge jima he. Ni ma bia ma chin, a ga ni ne du du aim ma ba. Da su wa na ga yo. Tu a ro hotel ma aim bo. Pyo da be. Bi yin di kaung ma ga. Cetak ni aku kau leh panjang leh belajar dua meh. Haha, saya ada baca dalam ini ni balik. Cuma lu dah ini asal ni ka, lekai pelan leh melu, tiada kebun leh. Saya cuma melayu hudi leh ente lego, ni ane aku leh pelan leh. Cuma leh terus jebi, abe mau sah ni, tak ini sah nabe. Ibu saya leh bosan ni, nak ada aje je leh, kau ni leh melayu aje. ไอ้เอาถ้ากูเว็บบุ๊กเลิกก็ได้ยาดีเลยใช่เปล่าหรอกอ่ะรอไอ้เอ้าสมามีเอาแค่ป่าดีเลยเด้น้องยามาไล่พี่แม่ลูกเปล่าเลยมีเอาการให้ทารามลูกไอ้เนี้ยกูเว็บบุ๊กเลิกก็ให้ทารานในเทมาเลยไอ้น้องพ่อมาโรไอ้ยัดได้ใช่หนีเด้ไอ้เป็นนี่เลยยามยานี่รามลูกตอนไหนจีเนี่ยเราตุนี่เด้ใช่ไหมพายช่างยามไม่ดีบุไอ้น้องพ่อมาจะจำมันได้เยอะบุพี่นี่เด้ใช่ในเรื่องพี่นี่ตุลพี่นี่รามลูก ไอ้น้องพ่อกันเนี่ยใครมาเมียนทั้งหลายใครรอเลยเอรินยาดินยาโลใช่ไหนจะมาสการ์เรียมยาดีเปียเปียจ้าเลยน้องโดนจะมาเลยใครไปไหนใช่ไหมเบสเอ้ยเปียวตามแม่มาตีเราบุอันนั้นรู้ละรอพี่มาใช่งานไม่ใช่หนีเราบุยี่ชูบีรอไอ้น้องทั้งกูใช่ไหนเด็กค่ะมันน่าสาดเต็มเบียมีสองหนีเลยใช่งูด้วยลายยาโรเลยเอาเลยมันเอาบุนี่ใครไปละลายเลยไอ้เสี่ยไอ้บาสเอ๋ยสูบีรอมันโนรอละฮะ เอาบาบีอาพากูเลยยังไงพามาไม่ลงเนี่ยอยากทายจะมาเอาไว้ไหนเลยเด็กค่ะเสียงอาเองกูมาเลยก็จะมาเสียงกูจะตาล้องติดใจเขาเสียดชาไปเลยจะมาเลยไปซ่าในบีมาลูอายาไปยานในซ่าไล่โดนอะไรสิจะซ่าไปยานในกอบีมาเมื่อไรเนี่ยมันมีอุศงกุลาซ่าไปเพียงเนี่ยเสียงเอ๋ยโดบีอาโมมาซ่าเราบุกอบีเวต้าเหม็นเนาะอเมรี โอเล่ที่คุณกูเล่าซะละถ้ามันผิดต่อบาบูฮ่าซาซะมาจะมาโกรธเดี๋ยวซาใครนี่รอแต่ไงเดี๋ยวใส่เจนเนสิบูซาไล่เปียมาเลยเอร่าเนี่ยซาลงบีรอไม่มาตายพี่ลาโดนอะไรขนาดไหนใจเองแค่มาบีเซบูแป้นตามมาไหมแป้นเนี่ยกูยืมไปอ๋อเอ๋บ้าฮ่าแต่เนี่ยนี่ลูกจี้อ่ะไม่เอาเดี๋ยวบุล่ะไม่ได้พี่มาอย่างมาฮ่ามาก็ร้องให้จอยอย่างนี้ดีนี่ของงาปุกยุ่ยใส่ด่าเรียบร้อยเอาไปเฮ นี่ง่ามางาจีสอนี่มาพี่เดซี่เองเอาใจเบาฮะได้แต่โบซาบิโรนี่ถ้าทายาละมาเก้าเนี่ยบุเฮ้นี่มาเก้าพี่เราเราไม่พี่บุน้องสูแล้วเมื่อใดเองภาษาเจเดเลยอยู่ละแค่เบาเซต้าบิโรตั้งแต่ร้านนี้จิมเบเม่เซงอาล่าเซโมเป็นเอกูยี่เป็นบุปผาทารอตัวเนี่ยเป็นสายกูเลยตัวแค่เลยเซงเลยอาล่าเซนฮาร์เป็นเอกูยี่เป็นร้านเนี่ยตัวเอ็มเอวส่งเนี่ยไล่แบบพันนบ้า แต่บ้านเลี้ยงไว้ไรเช่นนี้สูรุเพื่อนสายไปกูทัดตาจับยันเองเสียภาษาที่เลสสูบีเรื่องที่มีอาศัยอังกงไทยแม่จีเป็นเรื่องนี้ลูกภาษาไม่เจ็บพิษในเด็กจะมาเลยมันเองกูได้อยู่ในอารมณ์เลยที่รู้เนี่ยเล็บไปบีรอนี่เรื่องทนายทัดตาไปเลยอ๋อนี่เรื่องสาวน้องชายนี่บีกูสามีมาเป็นแม่ลีเนาะเอ๋บ้าอันนี้ต้องสาวเจ้าใส่ในกูเว็บบีใส่เดียวกันใส่ใจมาในรอเลยใช่ งามยามจีไม่ใช่ไหนบุเราอย่างตัวอย่างเบื่อมาบ้าเฮ้เนี่ยเลยไอ้ลูกไม่เลี้ยงเนี่ยลีทราบว่าฮานอเซ็งอาเปียวเย่จะมาใช่เหี้ยจะเช่าจอดูผสมใส่ตรงดูโซนี่เอามาเลยน้าลูกเลยไม่ยากอะไรตู้ก็ไปทายจีเนี่ยมีดอกนะโยกันแน่ใส่กันแน่ใส่เนี่ยแหละสาวกูพิเศษอ๋อเฮ้เนี่ยมีอะไรบ้าเสียทั้งวิดอ๋อจุดอะไรอ๋อ ไม่เอาได้เด็ดจะมากะเฮ้ยไม่ได้กูบาสเซ็ตเท่าไหร่ไปเลยไอ้เบียร์ยาบีโร่มาโม่เนี่ยได้ยินแต่โม่เล่นนี่ดูสิเนี่ยมาเปลี่ยวได้หลายรอบจ้าไปเล่นเที่ยวกับเมียเว็บบีโร่อะไรไปเลยจะมากะกูเล่าเป็นยามาซาร์ได้ดูเซ็งกูอ่านหน้าบีโร่สามีดามาบีเลยเท่านั้นเอาเสียตัวพี่เนี่ยบีเซ็งกูเปลี่ยมาพี่โร่มาเซ็งกูเปลี่ยวไปรอเซ็งบีโร่เซ็งมีบารีบาเซ็งกูไล่บุปผีจ้าเลยเซ็งทบี เราสิเลียนให้ยาสาปีเลยเสียวงก็สามีเอาไปต่อใครเนาะใจนกก็เลิกเชื่อสิยาบีสูบี
จะมาอะไรน่าเลยยาระเอริยามาเสียใจเนี่ยนี่จะเอี่ยวตัวกันเลยเอี่ยวนี่รู้มาทุกสัปดาห์เอเมริกาโกมาแค่เดย์ยังจีวายอย่างนี้เนี่ยบาดเจ็บยังเลือดไหลไม่มาเดียวก็จะมาไปมาลายไปรอจะมาโก้ใส่จีนี่เลยเอ็มแม่เนี่ยจะมาลูกก็ลงกับเอเซนี่ไปจะมาเลยไปยังเจ้าหนี้เขาเอ็มไม่มากะจะมาโก้ค่าใช้จ่ายจีนี่ยัง จะมาเลยตู้กับเพื่อนใส่จีนี่รอชาวเงินเล่าเรื่องต่อไปด้วยเนี่ยเอ็มแม่ก็เนี่ยแนวโน้มหลักเหตุเลยจะมาถูกโกงเลยช่วยเลยเนี่ยช่วยเนี่ยยังไงดูเลยทำไปมีเพื่อนไรดอเส้นงานสิมันเนี่ยบุแต่ว่าถ้าเธออยู่ไปรอช่วยเลยตัวเองเอาไว้จะส่งกูเลยไรเดียวไปรออาการยังไม่กูทลายไปเส้นกูชาจีรอแม่ดามาพงโยยเนี่ยจะแค่ยินเนี่ยเส้นกูด้วยไปเลยอ๋อ เส้นกูมีมาเบ้กูนึกว่าเอ็มแม่มาแค่ได้เจ้าเสียหาเนี่ยเปลี่ยนตัวตลอดชีลาโดเร่เส้นกูเลยมันเอาเสียจีน่าเนี่ยอาการเนี่ยแบบเปลี่ยนเวลาไรโดเร่ก็เรียกว่ากูเล่นเองเอ็มแม่กูเปลี่ยนตัวยาเลยค่ะดูการเช่นนี้เนี่ยจะมาดูคู่กูโซเร่เนี่ยตลอดมาเก้าเนี่ยขนาดจะมีขนาดนี้ยาโดราเบ้ถ้าเจ้าแล้วถ้าเราไม่เราพยายามใส่ยุบปีรอเปลี่ยนเอ็มไรเดียวที่รู้เนี่ยมันน่ากูยาวเด็กค่ะ อันนี้ก็รู้ไปอาแค่ไหนมาจะมาเดียวเถอะเส้นงานมันน่าจะสาบสองในยอบอสบีอยู่ในนี้เลยยังไม่มีชอบีเอาไว้เลยก็เอาถ้ากูเส้นอะไรเดี๋ยวเอาถ้ามาเราเส้นเนี่ยดูทันนี่เดี๋ยวมันน่าสอกูไปเที่ยวมาส่งอภิมาเงียบบุไรดาบ้าเว้ยมันน่าสอกับอภิมาปอบีรอแค่ยานี่เดี๋ยวจะมาโกตัวยิ่งพยายามเลยจะมาก็เลยเด็กโกโลโนชินี่รู้อาไม่ใช่ไม่ใช่พยายามไม่รอพยายามไม่เดียดเท่านั้นเว้ย แม่สู้อีกชั่วนี่มันกามุสุแต่ตายยังล่ะเราจะน่าได้เรื่องเลยจะมาเนี่ยมันกามุสุหรอที่บอกยังเลยเสียงแกงเอาเลยด่าเราด้วยยังเนี่ยเขาตัดตาบาบีว่าอย่างนี้มาพิจารณาเลยใช่ปุ่นนี่เราโกโก้ยสู้กันนี่มันกางยังยันเราก็ชัดเจนชาวนาตัดเด็ดอ่ะพี่ผู้แต่ชาเขายุ่งใส่มาพี่แม่เอาเนี่ยยุ่งใส่ด่าโดนเราเนี่ยบีอันนี้ก็อันนี้มาบ้าฮะจะขายเบี้ยยังเนี่ย แม่สาวดูสายเปียจ้าไปเลยจะมาก็รอสายเปียวลีเน่บ่เส้นหนุนเหี่ยวจะจินนานาเน่หรือทวีนี่จะรักกูจีบีเส้นหัวอาจจะไม่รักเราแม่มาเว่วันนั้นสัวก็เส้นหัวเย็ดจีจีเน่ตัวภาษาญาโนแม่เป็นหลานเลยเด็กเพื่อนกูจีมัวพี่เน่เด้จะมาก็เลยตัวเนี่ยกูตบหัวจ้าบีเงี้ยเน่มีรับบ่พอมาสู้กับเจ้าอีเน่บีเส้นหัวเปียวเน่วันนั้นสัวกูเล่นเราเน่โดนไอเด้ ตายอันนี้เดี๋ยวตัวเชิงเลยกูมันเอาเสียชนะเย่รู้ดูกูลงโน้ตที่ไหนไอ้เจ้าจะมาเสียท่าไปโดนเท้าแม่สบีอาแค่ไหนกูเปลี่ยนลักให้เราเลยเสียรอวันนั้นส่วนนี้บุกแคมเปญเบ้เอาแม่ลูสบารีอันนี้ก็เสียเบรอวันนั้นส่วนก็หัวเดมานี่มาสบีอากูเอ็มมาเบ้ได้แม่ลูสุราโรจะมาเบ้ชาแข่งกูยังไม่รับบุกเอาแม่ลูเส้นอะไรพี่บารีเส้นนู่นก็แล้วแต่สาจะมาแล้วแม่ทบีตา ตัวเด็กแค่นี้เลยที่ไหนเดี๋ยวมาละจะมากระทำกันแล้วกันไล่ช่องนี้ตัวพี่นี่ละเอ้ยอันนี้จะมาเลยจะมาไปซื้อเรื่องกูแค่นี้หาตังนี่ดอเส้นเงาเวลาเลยเฮ้ยสุไปเล่าหนี้อะไรโอ้งาที่ชาแข่งกูยังไม่รู้ว่าฮะจะมากระเอ้ยรู้เปล่าดอเส้นเงาอันนั้นตัวเล็กปุ๋มไหมฮะหนี้อะไรยังจะไม่รู้ว่าบุษุตัวเด็กแค่เปลี่ยนหาเบบีบีน่าบีรอหนี้ฮะ จะขาดเลยมาหลายๆเลยงาตัวเนี่ยถ้าลองดูดูนี่ยามาอากูเชื่อนี่ดอกอันนี้เนี่ยดูดูนี่พี่เสียงฮะเนาะเสียงเบี้ยวหน่าเลยเขาดูดูมาเลยแต่เท่ากับตัวเลสซาเป็นสิ่งเดียวกับพี่ชายทลายดอกเลยวันนั้นสก้าเสียงไม่คู่เราเปล่าบุเนาะปู่ไม่เนี่ยมีตัวกับพ่อมาเบี้ยวเลยถึงเข้าบุที่มาเป็นเอซเซนี่โอ้ท่านเองอากูเปลี่ยนขนาดตามเลยเอ้ยล่ะนี่ไล่อมล่ะอาโคระไล่ดอกเปล่าฮะ กูไปเสียเต่าทารุไม่หนีละอาขนาดเปลี่ยนไอ้เชนโลเอ้ยบ้าไม่ยอมย่างเลยอาไม่จับบุขนาดไปต่อมาตีละเอ้ยบ้าฮะเส้นงานจะมาละมังกูโป๊กให้ไปรอเปลี่ยนท่าต่อไปเลยจะมาเลยเสียเชนเนี่ยเปลี่ยนไม่รอไอ้เปลี่ยวตารอรับบ้าไปไอ้หนีลงมาจะมาหนาเลยไอ้มาเดียวยี่เดงกูจ้าหนีอยากจะรู้พี่ลายดำเลยยังร้องกูไอ้เดียนสุดพลายเด็กค่ะจะมาไปมาจะไปยันหนีเลย เอ็มเอทีก็ไม่มากูถ้าได้ไล่เบี้ยมาเลยเจ้าอะไรอันเนี้ยเมียท่าไหนบี
เอ็งลองพิมพ์ให้พี่พ่อจีนได้เด็ดขาดประตูมาสิไม่ได้บุจะมาเลยตัวเล็กเขาเจ้าตามีเดอาการนี่ก็เปลี่ยนทันทีเอ็งเอาทำมาใช่ไม่มีเนี่ยจะขายเปลี่ยนในระยะเดียวเดจะมาไม่ได้แต่ได้ไม่มากูเอ็งมาเทมาเด็ดขาดรู้ว่าไอ้ตัวไอ้ใช่มาเด็ดขาดไอ้หลุดเรื่องในระยะเดียวกูรู้มาสิไม่เปลี่ยนได้บุใช่ไม่มีเนี่ยจะขายสามีเปลี่ยนเอ็งนี่ไม่มาจ้างกูไม่ใช่นามาเลยยังไม่ ไม่รู้กันเลยมาเก้ามุมเฮาละดีโลเน่ไปจะมาเลยเอ็งนี่ไม่มาจ้างกูไม่เปียกเปียกพี่ตัวเราเลยเซ็งโนเปียนาโดจะมาซาบุสบีพัดเราเปียวเลยเวลาไปโลเซ็งเปียกูยิ่งเว้นเดียจะมาเดอเซ็งเปียตัวเปียมาเลยพัดเราเปียวบุบุเลโกซาบีเดียขาอาเรียเปียมีลาดโลข้าซาลายาเรลีเซ็งมึงลาบุเดียจะย้อนเนี่ยจะมาหาเซ็งด้วยกูยิ่งมาพี่อาเป็นคนโบเซโล เซ็งกูอ่านหนามีดาโรอันเป็นมาเว่มันนี่ก็ได้ใช่ดีนี่ก็ในนี้ตั้งแต่ลาโลตอนที่ละเซียโรอ่านหนาบทที่ได้เปลี่ยนนี่ดาโบดีโลในตอนนี้ได้ใช่ฮะก็โน้ตว่าแค่เปลี่ยนเองเซียนุยฮาเล่ก็มีอันนู้นเองลูกข้าซานี่ยาเร่ถ้ารู้แบบส่วนยิ่งเองเซียงอ่ะไอ้น้องเซียมาจีพี่เราไม่เว่ไอ้สิโนฮุตอ่านไม่ดีตอนแม่ขบูมันน่าส่วนยิ่งไม่น่ากูไปจีอารมณ์ไม่เข้าละเซียงอ่ะบ้ามาพี่ผู้ส่วนยิ่งเอง จะมาก็รอไล่ตีอาเมลีดีงานเลยเสียใจเนี่ยจะมาสอดที่เอ็ปเปียวตาเกเรไปลาเรศมาไอเสียเนี่ยปลาตาลาลูดออกมาเทมีดีเลยเสียต่อได้เลยไอเสียนี่ด่าดีงานปีนี้เนาะต้องเสียเสียเล็กก็น่าบีสุดรอเนเน่เสียอีตัวมีเลยแล้วจะจะเอ็ปเปียวตาเลยมั้ยทีบูอาจารย์เจดีจังเมย์จะมาเล่นดูแลเกเรถ้าทายเลยดอใส่หาเกเรไม่มาเย็นเลยบี จะมากูรอดอะไรจีเน่จีนี่เลยกระดิ่งเอามาเลยแม่งก็ไอ้สารีจะมาเนี่ยเซ่อะดูย้ายถ่ายเลยปงแท้ถ่ายเลยได้บ่งเลยฮะเซ่ใส่กุ้ยจีนี่เลยจะมาน้ำเล่นไหนเบ้เซ่งอดแอนโดเนี่ยจีไรโดนี่นี่พาลูดีโลรอดอะไรเอาเปียวซะมาเซ่ยังจะหาตรงนี้เนี่ยบีเอ้ยกูเลยจะรอให้หน้าบ่งยาบาร์เลยพี่ด่าเลยสิอาพาลูไม่รู้เลย นี่หามีเว็บมาเว้ยเซ็งแต่เจดีเนี่ยดูแค่นั้นก็กูจะโดนโดนในร้านทุกร้านกูบาดเจ็บอะไรยังไงแต่มีเซ็งพาไปพิจารณาเลยเซ็งอาจจะไม่พิจารณาแค่นั้นก็กูเลยพูดมาเบิกแกบ้าบุงานไม่ได้พิจารณาเนี่ยเราเป็นเซ็งเนี่ยก็เป็นแต่ในใจเลยอย่าเอาคุเซ็งพาอุสุลุนี่แม่จะมาไม่ที่แกบ้าบุพาไปแต่ละเลยนี่พาไปพิจารณาเลย นี่พาไปเปลี่ยนอะไรนี่กูที่วันมาแข่งเตะบุบบ่แต่มีเซ็งสู้ยังแต่ก้าวไปมาเซ็งมีบ้าหรือกาแต่เราเซ็งบุญในบ่งยาบาร์เลยแต่ก้าวถูกพี่รออ่อนในใจละจะมาเดาเดาไอ้แม่โซจิโร่บ้าไปแต่ก้าวไปไม่บ่จะมาทลายเดาเซ็งอาจจะมากดโดนให้พี่ไรเดาเบียวมาเช่นที่แค่นั้นก็หนีทะเลมาไม่ทันเลยเซ็งอาจเบียวพี่ร้านเอง แค่นั้นก็น่ากูเช่าตาบีรอออกเปล่าไรเดพามาพิมพ์ไปเบ้แล้วพามาเปลี่ยวจ้าตาลูแล้วในใจจะมีเย่ยายไม่ดีพาลูเปลี่ยวจ้าตาลูไม่เมื่อใดจะเป็นสิ่งเนี่ยก็เป็นอยู่บีรอแม่งไว้ได้กูเชื่อไม่ไรใช่ไม่เมื่อใดแตงกูในนาจันนี่ยาละบ่ยายไม่เมื่อใครเนี่ยมาสิเดแต่ไม่รู้ใครสิเนี่ยลูพูดหน้าบุเนาะรู้ตาลูจ้าบ่เอ เซ็งไม่มีการเดินไปได้ตั้งแต่ยูบีเพียงเธอตัวเดียวใช่ไหมพี่เลยนี่เนี่ยวันน่าสอไปเอซี่ดีกว่าอย่างในจ้าบีเลยเซ็งยังไม่จ้าจะมาเลยก่อนหน้านี้จีตัวเราเลยนี่พาไปเปลี่ยนอะไรเลยเซ็งอาจจะขากูนี่เอ๋เราดีสก้าบุ๋มลูบุไปเชื่อชีบีตาลูกูอาจจะข้ามมาเซ็งในดังวันพิมพ์มาบุบุน่าจ้าเอ๋นี่จ้ากูหาตีเลยเอ๋อาจ้าเลยนี่ของงานยองเกล่ะ เยี่ยงเวลก็จะเล่นไม่รู้เลยมาเที่ยงแค่ไหนไปเซ่จะมาเหยียดแต่หาเลยรอเจ้าตัวแค่ไหนสิเนี่ยมาวันนี้เลยลูยังยืนรีก็ที่จะลาลาตาลูมีอะไรบ้างบุนี่พาลูมาเอาการศึกษาเนี่ยเลยงามที่บุนี่เอ๋เราที่ต้องมาไม่ยอมจริงงาคู่เปียบมาไหมแต่ไงที่มาที่สาวเขาเดชาเลยงามมาบ้าบุเซ่ย้อนยันที่จะลาเลยมีอีกูแล้วพ่อแม่ตัวไหนบีจะมาเปลี่ยนสีเด็กก็มีอาการแทบจะไหลไปเลยเอ๋
Gue rapi ambil bok. Lumi tua aku. Ha? Lumi dah hula. Jauh sama. Pema mi dah le. Ane wana sorry dah ma. Mana kau pernah masuk ke? Ni lekang ni biar lalu perlu biar wala lalu ke? Nada sarung ada ke? Tunggu selalu ni siapa beli? Tuh nasi kara ma. Di sana biar budi bu. Aku pergi lalu susu ni ale. Ha ha ha. Ni ada tuh tiup sangkau na besu itu. Aku melon lalu ni dah minat ama. Kau lagi ni dome. Kau mili, jauh sama. Hari minggu lep jauh. Ni susu ni aku. Alang tiang si ma be piro me. Ada ini lo ibu sih yuna, cuba lo pindah lah lo. Ni mana so kena ni kurang kuat ni terlalu ni. Biro kena kau pun biro esy yang sah ni deh. Ni lo dia, patut boleh. Biro. Saya sekarang ha, cuma nak ni mah muzak pindah lagi lo babi. Saya mahu lo mana so kena kau tahu pun biro ni. Saya sih ni nasi ni lo. Kena ni orang berat cingkai lah. Cuma kau cuma beti bade. Saya ha, mahu dari lo jadi biro ni lah babi. Ni malu di lolo ya lah lese. Ngau, paham cina lolo. Haha. Aga lolo jangan biar ni ya bo. Tak kuat lupa hehe pala. Laki. Benar so ne. Mana cina sih me. Saya ngah doa doa cini lah pa. Cuma lah kau ni jaja sokan bi. Saya kau tahu pade. Benar so ye kan si kau yau do. Tak kau saya pun lagi de. Atau kau lolo jadi ramu. Tak kau kau lepun laki bu. Eh aja cuma lebe. Doa terlalu mibar eh. Tu biasa lu cuma dah. Benar so ye kena ngan itu laki deh suka ka. Kena ngan kau pun ni ya memang hebat lah. Cuma kau ni deh itu laki. Lo biar cara kaya. Eh dia lo, ada mila tu lemah. Tapi mah hebat le, benar so kau pun mah. Cuma tu kena kau pun lo ya me. Saya cuma kau lo jadi me. Cuma di cara di lain babi. Kena ngan kau kau pun me. Benar so kau nolak deh bung mabor. Saya kena kau biar mila pon yang lari. Pasal dulu dia kama, wanita soleh, tapi apa yang dia lori? Apa dia lalai sih? Sehingga wanita soleh itu kena kau tuh bibi, cuma aku bawa kena kau sekolah bibi. Biar dia kau lori biar cari dia. Ni nol niau, aku ayu lalum ni jane. Biar bawa aku wanita soleh, baru kau kau lori cari lalai. Baru lalai sih, baru pilih dia lalai. Wanita soleh kau lalai emosi wanai, nama lebay cibi lori miba lalai. Cuma mila pihsa ma. Napa ikhli ka, lojat hara beli. Seno inga, dekala lojam ayah bula. Sehingga cuma gudle, panas atau gudle sehingga gaji tini bale. Seno niau ka bale. Hi, biasa ma. Sehingga doa ne biar mau jang. Cuma lewuk kelu mian dabo. Sehingga cuma ti la. Jangsa de depan mana ikhli ka. Agu jang mila boya la. Tung ni dah jauh ni babi. Jika lada cakap, saya guru rata lagi pihup dah. Tak kah mampu dekai bu. Hari pihup ni leh sura. Cuma le, bawa aku nama le naik nabo. Di masing. Ni biar hari dekuma mahabu sura. Ni di mana? Hari macam ni le guru lawan ni yara le. Pihang ni yara itu ni tu. Cuma bebe pada pe, buru tua pada. Ni, ni ngau. Di luar di luar ada, hau lah. Mahau dah di susah bi. Tengah jam yang korang mau payah ya lah. Baru yang dah le sih. Baru pilih yang le kuah. Ngaku pih me. Ni air luar yang le melu ngam tengah bu. Cuma ye babi ma. Ni yang dekat tengah ya lepa. Cepat tengah sih ngah. Air sesat sesat kuih lai bili. Si ni mah le nari. Si ni nak gula macam ni lah. Nasi ni mi bari. Saya kena kata tu apa lu terlalu hari. Kau lu niat kau mah? Mungkin dia kau. Jadi dia kena dia kena kata lu terlalu. Eh, apa tu boleh? Saya, mimpah pilih ni. Suhi juga. Bagai saya dikena kau mah le. Mau dari mesu sini. Tuan ni yang ini dah kau. Cuma le sebab yang nak terlalu nampu. Kena kata dia terlalu dorai. Mana soal yang kena? Cuma mungkin musuh lah. Mana soal yang tidak di mah balik. Di bawah tenaga, dia yang bersih mah, ini apa? Saya ambil biru. Eh aku bersih nanti jalan dia. Cuma lagi ini, kita sahaja bersih dia, kita kau terlalu mabeh. Mana soalnya sesuatu orang dia dengan jigo, jalan yang lorabe. Baru pilih biru. Eh lalu lah jadi biru, sunyian tuari. Amli,
Tami, pari pihak kau nale. Naja bau ha, nale thulai bi. Atau ni ale, ini orang dah sihkan ini lani de. Nale thulai bi suraku teja jala yale dua. Cuma le, yang lain dah lade. Thulai lani ini orang kau biasa lade ka. Saya ada nak lihat ni bi. Mana sahaja sahaja ni dah kau duit layar de. Mana sahaja orang lihat ayam ha. Mama kau ni duit lelai thulai, thulai ni de. Biro mana sahaja payah ma, tadah lene. Aku tu lene, cakap ini tara. Pihak duit kami asal nama lo. Cuma le, air duit lo nama mihai nabu. Hahaha. Saya sih kau ni, ada orang jinai ilai dah jau. Saya lo tak bilas ubi. Dan dia wala mihai de. Tersam si dek kau. Saya dengar, saya ni dum nabu. Saya dia yang bongsam si ni de. Biar ni saya ni kau kene. จะเลี้ยจ้าตัวเราเลยไอ้ที่เข้ามาเส้นกูการในที่จ้าเราเลยตัวเรื่องกูด้วยนายยาราเบย์เสียงวันน่าสอยอไม่มาถ่ายได้ยังกูสิเนี่ยจะมาเลยจ้าอะไรอันเนี่ยโอ้ยเป็นไรไม่ได้แต่ยังลงเลยไปยังแค่ไหนจ้าบีไอ้ผิวหลังกากูพงเสกขอจ้าเราทับบ่เส้นเนี่ยวันน่าสอยอเลี้ยงแม่หน้าเดียวจีบีนี่อยู่ที่จ้าเนี่ยกูด้วยนายยาราเลยพี่เราเสียงอ่ะแต่พี่เป็นไหนแม่ผิวใส่ลาบี สักการไปแล้วจะมาเบย์แล้วก็จีกันเลยค่อยๆตัดเราได้เบย์ใช่ไหมพี่เจ้าเมย์ใช่ไหมบารีฮะอยู่ที่ไปเนี่ยองูนี่จ้าเลยจ้าเลยเบย์ไม่ยืดเท่าไหร่เราเบย์แล้วหัวจ้าไม่รับบ่มาหน้าสกัดเราแต่ยังกูอดุนี่ยาเบย์เมย์ดูแลองูนี่เดย์แต่เองลงเลยพาลูกๆไปกันยามไม่ติดเบย์เด็กอายุน่าเดย์เบย์ทางองูนี่จ้าไปเลยฉันก็ไม่ได้เล่าหนีรอแอมพี่แรงกายเยอะลับบี ใช่เนี่ยวันน่าสกุลเลสีฉันจะไล่ไปเนี่ยสลงกูเลยกาบกูเดินหน้าจ้าไปเลยใช่ไหมบารีก้าก้าหน้าเลสีเนี่ยน้าก้าเนี่ยไล่พบพี่น้องจะมาเลยดูไล่ตาพี่ดาบอ่ะไอ้ที่ใช่หาจะมาด้วยกูกูเปล่าสองนี่ตัวมิวอ่ะที่ใช่ดังรถรถเมย์ได้พี่เนี่ยยาไปใช่หนูเดียวกูรู้พี่อะไรจะมาจังรู้สบีใช่ไหมบารีกูรังมาไม่ได้ใช่ไม่ใส่หัวเนี่ยบุไอ้ใช่แม่ตึงเงียบี ไอ้เบี้ยสิ่งที่ตุลมิวแค่สานี่อะไรเสียงกูยาวดอใส่ติดตรงจอเสียงงอดีบิวเวบีวันนั้นสกุลเราทำอะไรเนี่ยแค่กังวลยามเอสุบิโรข้อตาจะรับบ่ใช่ไหมมิกาจะมากดตุพงเวบิโรพอเดมาเดนี่เดี๋ยววันนั้นสกุลงั้นไงตุลมิวเรศิโกพงเสกข้อใครโน้ตสบิเกเลยเด็กเอสุเอริใช่น้องกาจะมาสกับเบียบุอาจารย์พระนายน่าเอาพี่เนื้อเขาบอกกับสบิงกูสั่งเทบี ก็คนที่พี่มีรถเท่งเกียร์อะไรอันแม่บ้าพงศ์เสลายดอโอ้บ้ากันรถแล้วน่าจะบีแต่เช่นเราไม่รู้เปล่าเลยจะมาดิลูเรออาลงกูเรายินสัญญาไม่เลยไม่ติดหรอบุเสียงงานรู้แต่มือสบีเยสกันกูจังจะทารุเยริกายาลานีบีเสียงเนี่ยวันน่าสอยที่นี่กูเสียงถึงเงี้ยจริงยิ่งเลี้ยพี่แต่แค่ไหนดูนี่เลยจะมากูไม่จ้ารอมาจะมาไปรูพี่ยามเลยเสียงเสียงมือสุรา ขณะกูยืนดูสองนี้กันนี่พลาดตัวมิวจะกูลงกูเล่นโจนี่กันเลยเสียงยังยังไงได้แค่มาจะมาดูอารมณ์อะไรจ้าจะใช่ยุคแห่งยาลาบ่ตัวก็เสียงลางกูสิบีไม่ได้ยินจ้าเลยมันน่าสกุลเลยเสียจ้าเลยถ้ากูรอตั้งแต่แค่พี่เต้นสิยามามลูข้าจะเสียงสิกันนี่มันน่าสกุลข้าจะเปลี่ยนรู้สิกูพี่ไม่พูดพี่นี่ละกูในส่วนนับพี่จะไล่ไม่ดีเลยเสียงยังลางกูรอ เจ้าเงี้ยงกูเป็นแม่สุรอเซมีบารีฮะเจ้าเงี้ยงกูเป็นแม่ได้ไอตัวจ่าเลยจะมาเดียวเถอะมันน่าจะวันตัวเด็กเข้ากันใช่ไหมสองเจ้ายินดีแค่ไหนบ่แต่เทมาเลยเซมีมีเย่พงกูกันทายาเลยมันน่าจะมีดีลายยิ่งแต่ยังมีอาบีบูงูดูทายสองนี่แค่ยาเลยเซมีนี่เล่าหนีดอกเข้ากันกันจีกับปุ้ยลาบีเซียวเนี่ยตัวนายผู้ดีทลายจ่าเลยลุงนายสิงห์เงี้ยมาละ เข้าไปเลยลูน่าเคยใส่มือมาเอามีมาบุ๋นเนาะลูน่าส่งเชียงยังเลยบ่บีสิลูน่าเชียงในด้วยยาบุยี่บ่แข่งกูปุ้ยบ่แม่ไอ้แค่นอนยังมาลูน่าพิวเสียมาเยอะสักการ์ดีฮะจะมาก่อนคือลงกูช้าๆเลยต่อสิเลยตู้พิวเลยได้วันนั้นสกุลเดินคนละเลยลูน่าเดินเล่นเอากูแต่จะมาก่อนไล่ตัวเขียร์ยาบุวันนั้นสกุลอาจจะไม่มีเลยสุดท้องนี่ละกูด้วยนี่ยาละ
จะมาสิพ่อเองน่ะเลยวันนั้นส่วนใหญ่มีอะไรกันเนี่ยกูไม่ทราบจะมาเลยยี่บอกแค่มาลูกพี่นี่รู้เหตุเดียวกับวันนั้นส่วนกูเสียใจอยู่นี่ละกูด้วยอะไรเลยจะมาเลยพ่อไม่เอาไปวันนั้นส่วนพี่ละกูไล่หน้าทางนี่ละบ่วันนั้นส่วนก็เย่กูเดินตัดตาแต่ลีเนี่ยพี่นี่เลยจะน้องเสียงตัวบีกูก็ตัดที่เขาละวะเลยพาลูกเอ๋ยลูกเลี้ยงอะไร เด็กก็มีเด็กเขาวันนั้นสก้าเป็นพี่เก่งมาเบ้ตัวมีอะไรยาวลาลูกพามาทำตียาดอบุวันนั้นสก้ามีอะไรเลยพี่สก้าจีบีโมจ้าพี่จ้าเนี่ยยี่บอกแกมาสุนยันตัวเราเลยเซมีบารียาวลาเด็กเขาแต่พันเนี่ยเด็กเพื่อนพี่เดินที่จ้าลาบุเอริเซมาเบ้โมเสียกันลูน่าเซนีด้วยลอยาบิลูกพี่ร้านเนี่ยวันนั้นสก้ากูอารมณ์ดูแกตัวจ้าเราเลยแต่ไม่เนี่ยตัววันนี้เราเนี่ยพี่เด็กเขาวันนั้นสก้า ไอ้จ้าอารมณ์ก็โน้ตเสียตัวเก็บไปเลยวันนั้นส่วนยังหลังกูเลยจริงก็ยังกูสับปูไล่จ้าเลยจะมาดูมาเย็นเนี่ยมาหาละเห็นจริงเนี่ยไอ้เมียงเขียวไปเลยตอนนี้เอาสลงกูเสียงมาเป็นนายเลิกไปบ่วันนั้นส่วนรู้ประกาศเปล่าหรอเสียงมีบารีกันแล้วมันแข็งแค่บ่แต่ไม่ก็ตะเคียนดูสบีนาจีเนี่ยบีบ่วันนั้นส่วนก็จะทำยังไงนี่ล่ะสุรอ่ะตัวบ้านลูกปูนี่อะไรไม่สิเนี่ยจริงก็ยังกันเลย แต่เจ้ายาร้องแม่นี่ถ้าพี่เนี่ยยาบีเอ็งเป็นยาเด็กค่ะนายเอ็ดเรียบเป็นยาเสียงจ้ารอเลยเซย์มีบารีขมยาเอเยอร์จูเบียพี่ตัวจ้าบีทางงูนี่จ้าระเบย์จะมาหมาเอเบียชินิดรูปพี่เนี่ยรำลูเซย์เห็นเราสองเชิงนี่กูข้างกันนานาพี่อ๋อเซย์เนี่ยปีรอลูกเบียกันเลยเซย์ไม่มีก็จะมากูจะจ้าจ้าคนนี้รอเซย์ไม่น่ากูปีไล่ดูรายละเอียดเลยเนี่ยพี่อาบามยาเนี่ยเขียร์รอระเบ้ เซย์ไม่มีก็เซย์เนี่ยวันนั้นจะจังโง่จะมากูปีลาไปเลยจะมาดูพี่จะพี่ไม่ซีเก็บอ่ะแม่นายเบี้ยวบอกกันเลยจะมาดูมาไม่ได้ไล่เดียร์ยาจีวันนั้นส่วนไหนจะมาอู้พาลูกสุดสวยเลยสุดละรู้มาเส้นทางลูกยามนี่บุน้องเนี่ยไม่ได้เซย์ยังลังโง่เซย์ก็ยังงานนี่เองกูเต็มละแค่จ่าเลยอดีตไม่สวยมีอะไรเลยเอาดูประมาณเลทเทอร์เมตรูดมีเนตรูดา ถ้าได้ทบิตีเรสุบีเรนดูพี่ในราชาเย่ปะนายเหี้ยอาทิตย์นั้นอาทิตย์สี่กันนี่เก็บไปเลยจะมามีบ้านหรือเลี้ยงหลานจ้ารอเนเน่อาเปียตัวยาเลยเซ็งโง่มีแต่จบีเยลเลยด้วยพี่เซ็งจ้าเปียเน่เยลเลยปีจ้าเน่มีบ้านหรือเนี่ยไล่เปียโนเมลุเซกูท้าบีเม่เยลเลยเก็บมาเบ้เซ็งไม่มีก็จะมากูต้องสู้ลาบาร์เลยแต่อุเรตัวตมีเลยเซ็งเอ็ดชิซงต้องเอ็ดเจมโลขณะเราเซ็งเอ็ดบีป้าองลุเซ็งไม่มีก็เปียลาเรปี จะมาไม่กันเลยขนาดนี้ไปไล่บ้านลูกสุราเจ้าเราจะไปเล่าเส้นนี้บุพิลาเขวารีทำไมนายสุเสียงเอ็มมาเส้นนี้จีโนบ้าบุเส้นนี้จะมากูจะมาไอพี่ชินิดลูกข้าสารนี่อะไรบ้าดูแต่หมู่เล็บพี่นี่ดอมันพวกไอสารจะนิ่มไม่เข้าละแต่ช้ามาพี่นี่บุกอะไรเอสมาพี่ยันจีเล็บพี่ลูกมีอะไรดูเส้นนี้เอ็มมาขนาดเส้นนี้ไล่พวกกูไปยื้อเชลัยตัวเลย ที่เกิดสาจีพี่บีเส้นเนี่ยวันนั้นสรุยันทพัฒน์ตายวันหาเนี่ยเจ๊ไม่ใส่ในนั้นละเอาไปแต่พันเนี่ยเด็กแผ่นโมนี่ตัวจ้าเราเลยแต่จูดาร้องมาเยี่ยมดูเอาแต่จูจ้าเลยวันนั้นสรุปเช่นแต่จูบีเอรีนี่มาไปยันเลยว่าจะนี่เดี๋ยวเราไปปีจานเองมีโอ้สวยดีกว่าแต่ขาดเลยเพียงตัวจ้าเลยลูกยันจ้าเขียร์เลยวันนั้นสรุปเอ็มมูดาโดเส้นนี่กูจะขาดเลยเลือดเขียร์เลยเด้ที่เกิดสาจูจ้าอะไร จะมาหมาแต่ชิวมัวตุลแค่สานี่อะไรจะมาจากพี่ท้าสุบีแต่น้องน้องเนี่ยลืมตีไปไหมใช่กาตีตัวแค่ตุลไปไหมใช่ด้วยยันเลยพี่ตัวรอจะก็เที่ยวกูเล่าไปนี่เลยตุลเลยยันน้องจะไปไหมเอ็งจีเดียมาใช่มีบ้านไปเองใช่ด้วยเนี่ยตุตายเองไม่เห็นเด้นแค่สั่งอุลเลนจะมาไปเจอในแค่เดชี้ในโรงงานเราไม่ได้ทำไปไหมดูเดียวไม่ใช่ด้วยเด็กค่ะ อะไรจีพี่ในดอราโดอันแม่มาไหมเซย์ไม่มีก็แต่มีเซย์เนี่ยไอ้ยาเดมาเลซานี่บ้าบีเซย์มึงลาไปได้พี่เซนฮาร์เดพี่ซีเดมีมินจิมูสโลจะมาเนี่ยไม่มีแต่งาไอ้เราดีอารมณ์กูนี่เอาแค่ในกูแท้แต่งไปบูอาจารย์พันลาเข้าไปเลยมาวิ่งยาดีเดพี่สาวดิโชเย่เราจะมีเวสโซจะมาเนี่ยดูตาวัยเดพเนี่ยพี่ซีไปมามีอาชีพบ้าบีไอ้เราดีอารมณ์กูเรสเล่บงจีเดกูแท้สิบี เบิกงานในได้อย่างเล็กก็ไรเย่ปีนี้เนี่ยเอาแค่สิ่งกูเต็มละแค่จ้าบาร์เลย
Saya lagi biasa suruh dia makan ah. Saya nak biasa lagi dia macam ada bulu biasa dia. Awak tak mah? Pung dia apa dia bape? Bingo ini nih sosok kani ramlo. Cuma lepas sepi lepas biasa. Dia akan aku semia silo kau dah lama bape. Saya memang ah. Tapi saya jadi lupa lupa kau mula lo. Amien dah ye, cakap uli ye. Cuma ye tahu yau dah. Dia akan aku senja bape lo. Jika memang hari ha salah ini si elau terlalu bape. Kan saya ini dari kami lagi. Di kan ha ini orang dalam pukai le temari. Saya sebagai kongli le, jadi tengok biar le sini lagi. Ia sih lego hosai di sini lama ye. Ini dah tadi aku yau lalu. Memang saya ngah sih memilih biar sih biar umai subi. Isin dah tuan ni bape. Cakap uli juga lo. Amai le dengi kelabu. Cuma le mama ne. Saya sebagai koma kan ada hari nanti lagi. Nalai kama, lawyer mah biar nanti lupa lepas ni. Mana pihak mah sesi yang kau melalui tuh? Sebagai koma, anjay ni gua susah susu pergi lagi ni. Anjay ni mah, sahur deh sahur deh macam ni. Sabut hari sahur itu, kau ni yo. Awak hal ni yo susah kan ni deh. Cuma leh tahu lagi lo, ni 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 biasa lah. Sahur ni gua pergi ni lama ni kelabu. Eh, teh ma, saya dah sanggup pelai mila deh. Saya ni makah, tu mami amui. Jauh saya balas tu nih, pasal tentang hebe lai silu bade. Jadi dah kalau mungkin ayah leh hebe boleh sembuh bade. Kamu, eh lo yaitu lo, jadi dah nih saya pilih lo tentang lai dapo. Sebi lo, nampak saya dah sanggup pergi lai dekah. Kau nak saya bawa sampai? Bosan lupa ni bade. Jadi kalau bosan datang, nampak malay bosan datang hara. Amya mui suri mima ha. Jadi dalam amya balalu, air lu tenem mili. Pelai mili amya bosan datang ni sarui jipin ni dago. Nampak kalau tulah babi. Tu amya mui. Amai mak lemi pabu mui lu de. Engko yang cabi, dewa biba. Kau mui de. Rasu kau mui suri lu ne. Amya mui ga. Engkau dia tu awasi bayi nama la, cuma di sini nama dia. Lepas saya itu temui dia lekah, jadi anjay dia agak pemi, agak lulus beberapa bulan cari lagi dapo. Saya itu agak lagi sabi pergi lo, pasal dalam hari satu ye, eh yang bebo ye, tak ada lele buat harap agak dia le. Di satu besok lo, cuma le temui di sini apa bu? Amya mui suri amu demi, mui je esok beri mama suri lo. Pada tempat yang aku biasa beli kah, belasah orang yang mereka ada senyap sahaja aku duduk. Jemaah duduk di pihak naya lor deh. Sahur teh mah, kau mahu teh bingui sobi. Ya soalnya, dah orang beli. Demi apa mah? Aku beli senyap mereka. Sama ni ada yang saya beli sura, cina tak cibir lor. Kau mahu sura lu? Kalau pasal cerai bini yang ada memang jodoh. Demi apa mereka? Kau mahu sih apa saya bayar dia sura? Si kau si mana bu? Tapi ye, jadi ya, thamen sah meh de, kau kain lain lo. Oh, ha uli, tapi mana sah dia lo? Nau biro, dekau lama apa uli ne? Jele kena cuchin dia de, kena apa sah meh lo biar bina uli. Ee, tapi, cakap uli terdahar ne, cuma le ye cepat terdahar, kau kau dah mimpi, anjay asal tu sih ka? Sao ni biao jia da lo de? An zhe guo mei ya me ga shui dong ni lo. Jia ma de gu gu nian ni de lu pin ni lo. A bao gu miao lai a gu shui cha lai, lou ni ke ba de. Ke na jia ro, an zhe jia ma nian ni ya li tuan la de. Ta ga ro, da bong ba. Jia ma ji lai do. De gu long a jia de ni ta bi. Kao na mai ni ji da ba de. Hou de li. Da bong ne ga mei ma. E ni mei ma ga jia ma yi mei te ma la bu de. Biro, noda wa edo wa cima, bima layan ibu de. Awak sangka mesti bima, jauhkan orang tu bapa. Tu bima, tu yang jalo tengah ni dapat orang ini mikau yang wujud itu dia ni, adu dua yang itu lah. Eri lugu le mibun itu lulu kasar ni ada. Paman mibun ni masih nak lom ya bu, dapat gua cibi lelak lulu pelak lulu baca kebi. Eri ni akan dihui pelak itu lah be. Apa gua yau dek ha, pung ni curi ni. Sao biết tên đi bà bì? Chắc chắn nè bè. Đi mẹ mẹ chốt biết lại bà đi. Bì
ปีโดย่าสาวก็ใช้เป็นบาดบาสซาบีอาซาจีเอียวเวงเกบาร์เลยจีเมย์มาก็มันยามุยละตัวก็ดีเอ็นเอจีไปสิละไอ้แม่เธอได้รับรู้แล้วสุดอ่ะจะเจอเต๋อบุลาลาบังมีอาสันในจมาร์ดเดียวเทอามาดูมีอาหนีบุจมาร์เป็นลูกเนโรเอ้ยเดบงโกปลุกมาทำมีอาเบียนี่เอาเนมีโดรับบ่มันยามุยจมาร์ดูโรลีเบยูเนจิมาว่าจะยังไม่ดี จะต้องพิจารณาท่าอะไรเขาตีบ่าวมาบริชาร์ดวินี่อะไรไปรู้เบ้อายุเท่าไหร่ไหมน้ำยาไม่รู้ที่ไหนไม่มาเยี่ยมตัวเองก็นี่อาเปียยูนี่บ่าเลยน้ำยาไม่เนี่ยกูมุกอาพาเลยแต่พวกเนี่ยก็ตัวจะสูงยิ่งตัวก็อยากจะไม่ตีอ่ะกูมุสีเป็นคนคบเนี่ยละทำมาโหกูมุสูเรียนรู้กูเป็นที่อาศัยละตัวไปรู้ที่ตัวอะไร ไอ้เรื่องเลี้ยมีอ่ะไอ้เรื่องจังไม่เข้าในย้อนนี่เดมันเนี่ยลีน่าเนี่ยดีเอ็นเอยังไปเสียใจกูไม่จีเมลุสิกูวีไอ้พี่ฮังลุไอ้ไรเดใช่เนี่ยมันเดือดวุ่นอ่ะมันเดือดบ้าบุงานวันท่าไรเดฮะไอ้ดีเลนี่ใช่เนี่ยเบ้นี่มันก็พี่นี่เดใช่งานไม่น่าเลยยังไงนี่เดตู้ไม่จังกูบ้ามาเปลี่ยนเปลี่ยวบุเฮ้ไอ้นี่กูตายเปลี่ยวอ่ะ อันนี้โดยยังวันท่าจะมาได้ละจะมาก็เส้นยังเล็กๆแล้วจะไปเมื่อสวยลมยานี่บุเส้นเนี่ยจะมาก็อันนี้เล็บพี่นี่ได้เราเข้าเดียวเราไปเมื่อแล้วสวยไรเดียกค่ะเวจิโลเบ้เอ๋โปรยเลยค่ะอันนี้หัวเปลี่ยนสีโลขนาดพี่นั่นละอาเปลี่ยนตายาเมื่อสุดอีกทีเนี่ยเป็นหัวตัวของเราเลยอาเปลี่ยนเราหน้าเท้าเนี่ยดีเนี่ยมีอะไรกันกูเชื่อไหมเขาละ จะมาเอาเขาตัวเลยใส่ไปโรตีได้เลยเอริคแค่ไหนมาสี่เดือนไม่ยอมมือเนี่ยปัตตาดาริอาลงก็มีชอบเปล่าน้าบีอาลูเลวีรอตัวก็ไม่ยอมเว็บบีบานอสูมาใส่ชามไหมใส่หาเปล่าในยีเน่แค่แค่ไหนเปล่าตัวอะไรใส่ใส่เนี่ยจีจะมาแต่งงานยีเน่ยังลงกับพี่จีไรดอไอแม่แม่นี่ด่าใส่ก็ไม่ได้ไอแม่ไม่รู้ไม่แน่พี่ลองงูมีเด แต่แกได้พี่ไล่ไปแล้วล่ะเสี่ยงเอ๋มันได้ยาวเด็กขามามันได้สาสาบีด้านเอ๋ไปแทนมาส่งโลกาเอจีเอ็มบีซีจังโอส่งเงินไปเสี่ยงไม่มีสิทธิ์ไม่รู้ยามามเข้าผู้เสี่ยงด้านเอ๋เสี่ยงท้องก็เจ็บพี่นี่ด่าจะมาไปรู้ไม่ยันไหนมาเลยเสี่ยงไปไปกันเลยเอ็มกับผู้สุรอน้องส่งเสี่ยงเอ็ดดอสีตาชิกายาไปเลยเอ็งก็ยันลาเลยจังเอเจเน่จังอาสาบี จีเอเจเนโกเมจิโดดีเอเอเอซีฮานังเงี้ยจ้ามาดีเดจังตีลายาเดเอ็งก็ไปถ้าเราเซนิจอบีเดยันลามันในพิธาดามลูยังไม่สบีเวซาริโกเอียกันเองใช่ไหมมีการติดต่อได้เนี่ยจ้าฮารุไลเวคเฮดารุพิโอเดเอ็งเวซาก้าเอ็งจังเฮจิโนติมาบาลีเอ็งเวซาเป็นตัวว่าสุดาเล่ไม่ยิ่งเวซาโกตีลานี่นี่แหละเป็นตัวไรตัวเลย เอ็มเอซ่าทบยงก้าเอ็มอาซิบเนบูเอ็งอ้างว่าไล่ปีนี้เลยสุดรอแล้วก็เปลี่ยนตัวเขียร์เลยทบยงก็ดูเด็กค่ะแต่งานที่จะเช่าเสียงเอ็นดีจีเดียวแม่ตีลายยาบาร์เลยแต่ทุเรนี่เนี่ยเป็นเส้นเนี่ยเป็นปีเอ็งยังอยากดูเอ็งกูไม่จีเด็กค่ะจะมาตีเส้นหาเรื่องกูตีเขียร์เลยลงเงินเห็นต้องได้จะเล่ากันแล้วไม่ตีบาบุกเลยจะลาบาบีจีเอ็งก้ากูโม่เนี่ยไม่อยากมือดูเอ็มว่ะ ตัวมาตาตมีมิชิจับบูเดี๋ยวมีอะไรเอาเทียนดีด่าลูกพี่จ้าได้กูโม่ก็ไม่มาติดเชือกได้ทีมีอะไรก็เสพไปแล้วรอสามีตมีเนี่ยพับยันเองสามีตมีก็คบยันตัวลูกกูโม่รู้กูไม่มีอะไรก็ไล่ชาติเลยไปมามาสามีอาบูไอ้หนาเนี่ยตัวเล่เล่ส่วนไหนไปรอตอนนี้เราจะมากูโม่ก็เปลี่ยนอย่างไรทายไม่แนวไหนอยากไปรับยันลามพับยันบูสามีตมีไปจีโล เขาเลี้ยงไม่บอกภาษาเลยลูกนายเปียนอยู่ร้านเลยน้ำยาไม่ก็ไม่เป็นไรมึงรู้เปล่าหรอยังพี่ใจเองน้ำยาไม่ก็เลี้ยงก็บอกกันในเปียวจ้าลูกเอาเสื้อเกวี่ยไปรอส่งหน้าร้านโอเล่ที่จะจอดไปบ่กูโม่เลยท้องจ้าตัวดีเลยท้องอาลูดอไม่อยากได้เลี้ยงสาสุดเลยได้เอรี่เอ็งจีกูโม่ก็อยากตัวรับบ่ได้เลยตาสุดร้านแล้วกูไม่ได้บาปุกเลยพี่สุดเลยเด็กขาดนักการะเวลาเตะบุได้ Ezinga so diokaka. Ezinga pama masibuli.
ตัวก้าตาเอ็งจีเอ็งก็สั่งนี่ละเป็นนางไงเอ็งด้วยก้าเป็นนางที่ยังเอ็งไม่ชินดีรับบ่กูแค่รู้มาเหอะเพื่อไอ้หนาเนี่ยรอยยิ้มสีก็ไม่มาเดียวยาลาบีรอเอ็งยังเจเนลูอาเซเดตัวเบี้ยวหนาโดกูโมก้าส่งนาราจับีเดกูโมยังตากายาวนาลูเบี้ยวเลยเฮ้กูโมรู้มากะเลยไม่สีบาบูสูรอแม่ไม่กล้ามือเดียตาเลยกูกะเลยอยากกูสูรูจีพี่เนบี งั้นจะมาหนีร้านเลยเดี๋ยวขณะเปลี่ยนร้านไปเอ็งลาอย่างนั้นลุยเปลี่ยนเลยเอ็งอาจจะถูกมามาจีก้าวเฮเมสุลาโดยังไม่พิจารณาไปเวซ่าเอ็งดีสิก้าดีจนตลอดที่มีมาโลเอ็งเปลี่ยนร้านเกย์โรเลยเอ็งอยากดูขณะนั้นไปนี่เอาแค่ในกูทัศน์จีนะปะจะมาเดี๋ยวเทมาตัวเยลูไม่มีแต่งกูอพอลคอร์ทายาเลยอันนี้ก็พอเกย์เลย จะไปบอกอาสาเยดีกูติดชายเปลี่ยนสีบีกระถูกปองในกูเท่าไรดับบ่เอ็งไม่เทมาเซงอ่ะนี่ชอบใครหน้าเรามาเฮาละอารมณ์เทปีดานเองน้ำยาหมวยโดดได้บ่งกูบ่าเทอยู่ลากเอโดเดแช่แน่ก่อนเนี่ยเอาดูมาลาบีนี่ชอบบ่เล่นในโดมาเลี้ยงได้หลายล้านเองนี่สาวเล่มาสโลไม่ชอบพี่ดับบ่เอ็งเลยกระถูกปองกูเอ็งเว้นเลี้ยงเอาเทให้ดูทากเกลัยเด อันนั้นอยู่ในยีเน่จะมาดูดีจะมาตัวไปพี่ในแค่เดย์เซ็งอ่ะไอ้แม่เทมาตัวอันยาไปไม่บ่มาเปลี่ยนเองอันยาไม่ได้ลุล็อบไปบ่อันยาไม่ไปบ่ลูพาลูลาเปลี่ยนอะไรเลยวันนั้นจอดเรือลามาเปลี่ยนเราคุโดแล้วแค่ไหนลูยาบาดีเลยเซ็งไม่ส่งเงินไปตั้งนานรอจีเกล่ากูจะมาเซ็งเสียบีรอแม่ในร้านยาละอันนี้ลูเป็ดพี่มาไปเลยยาจ้ารอไอ้แม่เทมาเดย์ ใช่ฮะจะมากูตั้งมันนี่เลยใช่เนี่ยดูมันน่าสนเลยไปเลยตอนนี้เอาสโลงก้าแล้วมีอาโมยสาวเรโกะก็มีชอบพี่ผู้พี่นี่จ้าเลยนั่นยาสดายไม่ได้หรอสโลใช่สวยรำเฮาเราดูอาจารย์ดูคือดูสิ่งที่สิ่งไม่แต่เนี่ยลีเนี่ยข้ามาเช้าสั่งอุลีจิกาลาพี่เอาไปเลยเด็กก็ออกมาทาร์เรก็ถูกปองจีดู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 ด
Say me miro me pinai bu. Say me pimia la. Say ye adone tu ta le si di da. Ro to yao te ga diyo yao ka niya si lai da miya la. Jama me ji de ka. Diya ma me se bu lu pi za bie ne. Da so gato bong ji ka be piao to da le. De ee long gao da hong sa ye. Dwe me dwe do ee nao pi ma ta de ke de. Diya yao me se be ne. Di niya go belo yao la na ima le. Jama lebe gato bong go se mi cha da ne. Jama ke ne go yu ten ta la ya do de. Miso bo ga. Jama ba ma ba diya be ne. Lo na ite bu le. ย่าเมื่อเจ้าหาจะมาเข้าในย่าลายเพียงเนี่ยกูโม้สุดเลยลูกจีก้าทั้งงานเลยลาบีภาษาเพี้ยตัวเลยพาลูกดีเองกูเพี้ยมาลาลาเลยจะมาตีเจมีเดไปกูส่งนั่นลูกส่งนั่นยามไม่ได้เด็กค่ะจะมาใส่ดีเลยเป็นแม่ลาเกเรน้าส่งไอ้เจ้าจินตุลูกพี่ลาบีสายเด็กกูไม่ชอบพี่ลายดาบไปอีเดียลูกใส่กูไม่เพี้ยเนี่ยทีนี้ถ้าพี่รอไอ้แม่ไม่ยินอ๋อชอบพี่เอาชอบไล่ดูไม่รู้ ส่งพี่อะไรเดี๋ยวไปพี่โลเลสุโรอโมกิซาด้วยถ้าสูเจเลยไปบีเยสแกงก้าลู่เอ็งขอแม่ลู่พี่โลลาบีอโมยิสัญญาเลยค่ะมาถ้าสูเจไปยามเอสุโรจะมาเซย์มาแต่ยันเนี่ยเราท่านเลยบีพี่มาพี่โลไม่เลยลูกก็เลยคุยอยู่ท่าละเลยเจ้าพี่เลยบีที่ยับไปเนี่ยเซย์ที่ไกลท่าละเลยเซย์เนี่ยจะมาหน้าเจนดีเลยเซย์ไม่มีโรโก้เอาเนี่ยลองเดี๋ยวไปยามเอสุโรเซย์ไม่มีก็ใช้ยืดเงินเงินหัวไหล่ด่าเซย์กูเรียนนี่ด่า จะมาหาเจ้าดีเลยเซย์ไม่มีโรโก้เอาเนี่ยลองเดี๋ยวไปยามเอสุโรเซย์ไม่มีก็ใช้ยืดเงินเงินหัวไหล่ด่าเซย์กูเรียนนี่ด่าจะมาแค่ร้านเลยป้าเมลูนี่แต่ปีนี้ยาลาบีจะมาป้ามาไม่ได้ไหนแค่ปุ๋ยเอ้ยยังก็เซย์ไม่เข้าพี่บีจะมาแค่ไหนกูเรียนนี่ไรเดอโอ้แม่สู้จะมาก็แต่ยังได้พาเรื่องจีเด้อถึงมาเข้าป้าบูทายเมย์จะมาหนามเลยเดี๋ยวเป็นตลาดจีด้วยเซย์กูไม่จะมีกูเรียนที่นี่เดอเซย์แค่ไหนมา ใช่ยังวิ่งยังกูดูยามล้าสุดเลยมีเรื่องเจเน่แค่ไหนเดียวเท่านี้แค่เดียวไอ้ยามาเบ้ไอ้พี่แม่อาลงกูตีกูยากเกเรกระทู้บงการลิมได้จะมาดูมาเบ้ตัวหาตัวเลี้ยจ้าตัวบีสายเดียบสีเดียบท่าจ้าลากเกเรจะมาเลยท่าหน้ามันตีจ้าลูเลี้ยได้เบ้ปะท่าจ้าลาลาลีกูเข้าเทนี่ดูมาเบ้จะมาหน้ากันนี่มันยังไม่กายยันนี่บี
จะมาโกเรโกเวลาเราโกมีอะไรอย่างเดียวเนี่ยคุณลองลบไปเหรอเราได้เช็คมีดาต้องไม่มาเลยแม่ไม่เห็นจะมาหาเอ็งสิ่งอะไรก็เอาเข้ามาดูทันนี่เลยแม่ไม่พอในเราโก้จะมาเลยเดินเดินออกในนัดทางนี้มีดาบ่นี่ที่เชนเราโก้หายไปแบบไหนจีเอ็งก็หายหายไม่ยากเลยเป็นเส้นเลยเวทาระหายก็เลยเรื่อยเชนี่มีอาชีพไปเนี่ยโก้โมก็หายลงมาเสียงไก่บ่ ตัวเนี่ยจังบ่รู้อามีบ่รู้ก็บ่มาดูไปไหมอายาดีอะไรด่าอารมณ์กูเข้าไปบีแล้วก็ใช้ตีเลยอะไรเอ๋ลูลูเนี่ยเนจินาเจ้าดีเอ็นจีก็ชอบพี่เขยรับไปอารมณ์ก็คลิมยากเก็บบุทายแม่งอาเซียนพี่บ่บุแล้วก็ปูจูซาเขยเลยแต่เช้าหน้าไม่เที่ยมยูเกะเลยเจ้าฮะไม่ใช่เสียงตาพ่อกันนี่แต่สั่นเล็กไกลนายารอซาดีพี่ลาดอเลยไม่มาเชื่อเด อามาเนี่ยได้ยินเนี่ยมีข้อเบ้แต่เนี่ยจ้ารู้สามีตัวมีกูคบเพื่อตัวเรื่อยๆอายเนี่ยปูหลังยาเลยลูตัวไหนจากเขยเลยใครไม่ทราบด้วยบุอาหูปงเนี่ยจ้าร่าป้าตัวเรื่อยเป็นเส้นกูเนี่ยขมาอาสิ่งกูใช้ยี่ปีรอดเอาเนี่ยแต่เป็นยังอาหูกูเบ้ไปใช้มือตัวยิ่งเมย์เลยอาบาลูไปยามาเลยตัวเชียร์ท่าร่าแต่พี่อามาไม่พาบุไปกงลูอางามีบาร์ดทักกันร้าจีเบ้ เอริกังค่ะเจ้าเดินอะไรอ้าวเจ้าไก่เนี่ยอะไรน่าเลยเลยตัวเด็กผมไม่จีเลยค่ะเดี๋ยวมีอะไรก็ยังไปใช้มือด้วยไปยาเลยลูกเบี้ยจ้าเลยไทยเมื่อตัวก็พับยานาเลยอากาศพารุปียามาเลยอุบลียาโซไม่ยอมพี่ตัวเดียวเลยจีรอตัวก็ไปเบี้ยสีเลยไม่ค่อยไปยาโบนี่แหละสานีโดมาตัวดองเนี่ยเป็นสังกูเป็นนี่ยาละปอเอริกังค่ะเรื่องเดชาปูสูนอะไร แล้วกูลีก้าอ่ะก็เราเป็นเส้นเลยเดาเนี่ยน้องโซตัวดองท่าเราคงมาไม่รอบุตัวไม่มาไปจีนี่เลยเด็กก็เลี้ยงไม่ปูเป็นเส้นเลยเด็กแค่ไปไปเลยมาไม่ไปแม่เนี่ยเด็กมาไปรอเด็กขามาเอ็งกูพยายามรักให้รับบ่ปีรอตัวไปนานเด็กเขาไม่ไปยามเอ็งสูบีตั้งใจนอนเลยอะไรเส้นอะไรเราไม่รู้มาแค่ไหนนอบุแต่เป็นแต่จ้ารับบ่อะไรก็บอกว่าเนี่ยเปล่าจ้าปีรอแต่ไม่ยอมรีบไปเจ้านอนเลยใช่ไหมตัว จะสักเล่มอะไรที่บอกมีอ่ะบุชิดมีอะไรว่าล่ะสันเนี่ยเป็นสันเนี่ยกูอยู่วิโอทัตวาเลยอาเมติกิมาเจงเงี้ยเลยเอริกเอาเนี่ยเก้ามากูอะไรเนี่ยตั้งพี่อาเจี๋ยสูบีรอเอริโลเจมิงอาทิตย์ตัวเกเรตีเรสูบีเมอาชินีดีเลยเจมานิโลยานีเลยตุกัลโอทาวเนี่ยมาอาตุสิโกตัวลมีอ่ะบุพวกเก้ามากันรอมาเมลเลงอาเมติบุเชนยาดิสังมีเลยค่ะ เอ้ก่อนสิ่งตัวเราอยากไปดูอารมณ์โลกก็จะเช่นเดียวกันไปแล้วอาทิตย์อะไรเนี่ยเบ้ไอ้ตัวเกล้าก่อนยกก่อนมาโยอาจจะด้วยอะไรเนี่ยเบ้ตัวสิ่งอะไรก็เอาแอบไม่ก็สวยชาไปเลยจ้าเบ้ตัวก็เลยด้วยนี่เลยดูเบียนเว้นซาไปรอง่ายสิ่งที่ทำให้เบ้ยอมรักเลยอาเป็นเราเยอะแสนเดือดเลยสุราอยากเจอหนูโลกเช่นกันก็สั่งนี่เคล้าตัวนั่นเองอาจจะเรื่อยๆสิ่งนี้ลู นี่ว่าต้องชักแกมีอะไรไปผู้กองมางานลูกเห็นสายอ๋อนี่บอกเห็นสามปีโดนลบยาเลยจ้าปีโดนยันในพี่อ๋อลบไปเลยกองมาอุทานในทุกเดือนใครมีเดี๋ยวสาวผู้กองอู้กูตัดตียงลบไปแค่เลยตัวเราเห็นผู้กองเลยอากระดาษชิ้นไหนตัวกูผู้กองเลยกระดาษชิ้นไหนเขียนลงอาจีนับปีอาเล่ลุล่าชิ้นไหนปะบีตัวเราไปเอาตัวไอ้เบี้ยสุดเด็กกูมีเสื้อเบบีลุล่าไปอันยาเป๋วไปบ้าลู อากูนี่ต้องมาเลยจะมาเลยแม่ไม่เป็นแม่นัดทางยิ่งส่วนอันนี้มีไปเลยพี่รอจะมากับมีอะไรไปเลยไทยแม่จะมาเป็นสักการณ์อันตรายไม่ทับผู้จะมาดูเช่นใช้เงินสับปีรอสกัดพี่อันนี้ตลบไปเลยอาทิตย์เช่นน่าเล่นนี่เลยวันนั้นส่วนเองสิ่งอ่ะกูโม่เนี่ยสามีต้องมีสุราละดูพี่อันวันสาระจีละเอ้ยเฮาเด้ตัวอ่ะพะโล่แม่ไม่เอา ไม่อยากไปเจอเจน่าเลยตัวเราไม่อยากมาดามเองไม่อยากมวยเดาพาลูไล่เปล่าเลยตัวเราไม่จำเป็นใช่ไม่เป็นเรื่องไหนมาต่อยเลยหรือเปล่าฮะตัวเราไม่จำเป็นใช่ใช่ไม่เป็นเรื่องไหนมาต่อยเลยหรือเปล่าฮะตัวเราไม่จำเป็นใช่ใช่ไม่เป็นเรื่องไหนมาต่อยเลยหรือเปล่าฮะตัวเราไม่จำเป็นใช่ใช่ไม่เป็นเรื่องไหนมาต่อยเลยหรือเปล่าฮะตัวเราไม่จำเป็นใช่ใช่ไม่เป็นเรื่องไหนมาต่อยเลยหรือเปล่าฮะตัวเราไม่จำเป็นใช่ใช่ไม่เป็นเรื่อง
จะมาเลยตีย่าลาลูเบบี้กูจีไรเด็กค่ะกระทู้พังกูเผ็ดไปรอเลี้ยจานีลาโกตีลายาโรเร่จะมาอารมณ์กูตีทวีมาลูพาลูตีเนสุรากูน่าเล่นไรบ้าบีน้องนี่มันเนี่ยมาเบ้แล้วมีอะไรไปซีเอทีทาร์เรกระทู้พังกูนี่ชอบพี่ซีเป็นไรเด้แล้วมีอะไรรู้ทับพังกูมีมิชอบเด็กเองเดี๋ยวสาบยันจีรอมาโกโม่สุดเลยตัวกูมีมุดตัวสินีลาโกโม่ฮะวันน่าสอนเนี่ยยศสินีลาพี่นี่รอเร่ จะเอาไงยี่เดือนสุดาเก็บไปสิเนี่ยถ้าเราเตรียมไม่ได้ค่ะจะมาเลยดีใจถูกเทโก้ผมดีพับตีเนี่ยชอบอะไรอะไรฮะเลยเพราะว่าทุกคนมาตรงอ่ะส่งนี่แค่ทำมิวสิกเก็บปูรานีมาบ้าลูเทมันมีบารีอารมณ์มิสูบีรานีดูเอ็มซีเด็กกูเว็บีพอนี่ตั้งหัวตัวลูกไปเก็บบารีน้ำยาไม่กูเลยยิ้มสูบีน้ำยาเบื่อเลยเด็กค่ะจะมาอย่างเนี่ยวันนี้วันอ่ะแค่สายตลอดพี่ลาบารี น้ำยาไม่จะเลือกตัวบีแม่จะมาอยู่ในกาดีในตัวบ่เวเอ็งก็เป็นยังรอเสียงไม่มีก็เนเน่ทุรุธนอมพิลาลาดุยาลูใช่เอตัวมีบารีเอ็งเนี่ยเนี่ยมาเบเอ็งเวลาที่เอ็งดีก็จะมาสิ่งก็พ้นเสียลาบีถ้าที่ยาลาดุยก็เปียบยาลาบารีก็โม่ยาตาแต่เส้นนี้อยู่มาเบมีบารีฮะก็มาบีรอส่งนักเข้าจ้าที่เอ็งหามันยาไม่เนี่ยมีเนี่ยพี่นี่เด็ดด้วยก็โม่เนี่ยจะไม่มีเวลาเลยตาฮะ ตู้เนี่ยมีเป้าพิมพ์หนึ่งจากตัวยาเลยจ้าแล้วมีอะไรเสียใจตาเจนี่เนี่ยไปใส่มือด้วยอ่ะมือยังใส่ขยะบีอ่ะมือก็จะไม่ต้องมีอะไรมีเสียดีกันเลยไปขยะจ้าแล้วมีอะไรเนี่ยมีเนี่ยพี่นี่เด็ดพี่อ่ะมือยังใส่เนี่ยเสียมือตู้ร้านนี่รู้มีอะไรพี่จ้าอ่ะมือก็ใส่ปีต่อละเส้นนี่เราสิเนี่ยบีพี่ไปไหมตู้การนั่งยังจะมาอย่างนี้ละจ้าแล้วเนี่ยพี่ได้ก็ได้จ้าไปวันจันทร์หาที่เช่าเดือนรุ่งเช้าเนี่ยจ้าลูเอ็งหาไม่
bi. Biang bo ya gu le yang ne khe ba bi. Mane yao do jama biang bo. A long adi biang bi da ba bi. Biang yin say no in piya ma piya se ko yin. Say ne wana sa ro gu le. Kao ya bong bo yao ba si lu am ya be wui pi ke ba le. Nyang ka ime te ma say no niyao ka. Jama gu le biang no se ni da gu le. Ma ke ya ba di de. Jama biang no me me di lu. La no se da te ma ye. Jama ga ro say ne wana sa bi. Number one, let that in and get him a meow wiggle bar. The other, I mean, I'm a hold of a bully. Okay, Bassi. Selenly got all, Dinia de me. Be so low, Tababi. Selenly go disappear to got all. Jama pure whip your body. Nasipi to Alule. Go say nepia, Jama Jabasi.